মারে ভাইয়াইন্তরে তো খুব বেশি তেকতাইছি, কিন্তু সর্বশেষে আইয়া জীবন সঙ্গী যারে পাইছি আমার সুলতানা মুশারফ ইবা, যে আমার ওয়াইফ, খুব ভালা মানুষ। অইছে কি, আপনারা বেশিরভাগই জানইন যে, আপনারা অবশ্যই জানা আছে, আমি বেশি শুটিং করি আমার বাড়িত, তো বাড়িত থাকা পড়ে। আর শুক্রবার তো আমি কুনু কাজ রাখিও না, আর খুব কম অনুষ্ঠানো যাওয়া পড়ে, আমার ফ্যামিলিরে সময় দেই। এবং সবতার বাদে অইলে আপনারা দোয়া করবা, আমি এমন একজন ভালা মানুষ পাইছি। মারে ভাইয়াইন্তরে তো খুব বেশি তেকতাইছি, কিন্তু সর্বশেষে আইয়া জীবন সঙ্গী যারে পাইছি আমার সুলতানা মুশারফ ইবা, যে আমার ওয়াইফ, খুব ভালা মানুষ। ইতা বাবতে কুনুদিনও জিকাইন না কুনানো আছি, কিতা কররাম না কররাম। ও খালি জিকাইবা, কই যাইতায়? তো আমার রাগ উঠে, কই যাইতাম না, কুন সময় আইবায়? সরি, সরি, কইবা কুন সময় আইবায়? আমি কই গেলে না আমি আইতাম, আমি গেলাম না, তুমি কুন সময় আইবায়? অউ একটা জিনিস আর কি। তো ইটারে আমি এনজয় করি। সবতার বাদে অইছে বা কুনু বিরক্তকর কিচ্ছু না, আমি তান লাগি দোয়া করি, আপনারাও দোয়া করবা আমার ওয়াইফর লাগি, অসুস্থ মানুষ। ও, আমার দুইটা, একটা ছেলে একটা মেয়ে আছে, মেয়ের নাম অইলো ঈশা, আর ছেলের নাম অইলো ফারদিন মুশারফ ঈশান, ও আর কি, ছেলের নাম।